10 మంది స్నేహితుల్లో దొడ్డికి వచ్చి 60-70 పుంజులు మేపుతున్నారు ఒక్కొక్క మకంలో. ఒక మకంలో 10, ఒక మకంలో 10, అలా 70-80 కోడి పుంజు సెలెక్ట్ చేసుకుంటున్నాం. సెలెక్ట్ చేసుకున్న తర్వాత ఈ 70-80 పుంజుల్లో ఒక 5-6 చాలా విపరీతంగా పోట్లాడి ఉంటాయండి. ఏ దొడ్డికైనా 100 పుంజులు 80 పుంజులు తయారు చేసుకున్నట్లో 5-6 టూ టాప్. ఆ టూ టాప్ కోళ్ళన్నింటినీ పోగు చేసుకుని 40 కోడి పుంజుల్ని రోజు 10 పందాల కాడికి ఏదో ఒక పార్టీ మీద ఒప్పుకుంటున్నాం. నాకు 40 వస్తున్నాయి, మీరు వచ్చారు నా తలపై, మీ 2 టాప్గా దెబ్బలండి అనుకోండి, మీరు క్రేజ్లోకి వెళ్తున్నారో మీ దగ్గరికి ప్రతి వాళ్ళు వచ్చి ఈయన కోడి బాగా దెబ్బలండి, మీ నాకు పెట్టల మీద కావాలంటే మీరు 3 లక్షలు 2 లక్షలు 4 లక్షలకి అమ్మగలుగుతున్నారు.